বড় পীর আব্দুল কাদের জিলানীর জন্নত হত অইবো আল্লাহর, খাজা মুঈনুদ্দিন চিশতি আজমিরির জন্নত হত অইবো আল্লাহর, শিহাবুদ্দিন সুহরাওয়ার্দীর জন্নত হত অইবো আল্লাহর, বাহাউদ্দিন নকশবন্দির জন্নত হত অইবো আল্লাহর, উসমান হারুনির জন্নত হত বড় অইবো আল্লাহর, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির জন্নত হত বড় অইবো আল্লাহর, হাজী ইউনুস সাব রহমতুল্লাহি আলাইহির জন্নত হত বড় অইবো আল্লাহর, কদিম সাব হুজুর, বোয়ালি সাব হুজুরর জন্নত হত বড় অইবো আল্লাহর। সাধারণ ইমানদাররে যদি 10খান দুনিয়া ফান একখান জন্নত দেদে অয়, আউলিয়ায়ে কেরাম অলর জন্নত হত অইবো, সাহাবায়ে কেরাম অলর জন্নত হত অইবো, জন্নতর নবী অলর জন্নত হত অইবো আল্লাহ। এতল্লা অনে ন ডরাইয়ন, হতে এদুন মানুষ জন্নতত গেলে জাগা আঁর শর্ট ফরিবো আল্লাহ, এব্বে ন ডরাইয়ন, জন্নতর জাগা হদিন বলে হালি ফরি থাই যাইবো। তো জাগা ইনে বলে আল্লাহরে হইবো, ও আল্লাহ, অনে ন হইলেন দে আঁরারে ফরিপূর্ণ গরিবা নি, আঁরারে কিয়া ন আইয়ে? আল্লাহ হদ্দে, ইন্নে তো আর কিয়া নেই। বেগ্গুন লইছি, দুজগত যারা গেল ইতারারে লইছি, জাগা তারফরও হালি থাই গিয়ে দে না হদ্দে। আল্লাহ বলে নতুন আর কিছু মানুষ বানাইয়েরে ওই জন্নতর হালি জাগা ইনরে ফরিপূর্ণ গরি দিবো। সুবহানাল্লাহ। আরো নতুন মানুষ আবার এডে বানা ফরিবো দে জন্নত ফুরাইবার লাই, অনে টেনশন ন গরিয়ন, জাগা অনরগান শর্ট ন ফরিবো, এক জাগা কাফের ন বানাইয়ন।